자, 아, 매운 거를 못 느낀다는 장근석. 많이 찍는데? 근데 저 정도 돼야 김재중이 매운 걸 느낀다는 거죠. 그렇죠. 맵다라고 생각하는 거죠. 잠깐만요. 매운 거 같은데? 잠깐만요. 매운 거 같은데? 매운 거 같은데? 얼굴 색깔이 귀가 터질 것 같은데 지금? 조심하세요. 이걸 요리해서 넣어서. 야, 지금 장근석, 야, 이거 왔어. 지금 온 거 아니에요? 아니요 전혀. 갑자기 방금 전에 왜 이런. 조명이 너무 세서.